ก็เลยได้ใช้บริการจากลูกหลานนะครับ เฮาก็อาศัยความสามัคคีคือกัน คือออกเงินซอยกันนะครับ สามัคคีจ้างครับ บ่ได้สามัคคีซ้อมฟ้อนคือแต่เก่านะครับ สามัคคีไปจ้างมา บัดนี้ค่าจ้างเพิ่นก็เอาถืกๆ นะครับ ต่างว่ามาซอย มาสนับสนุน มาอนุรักษ์ประเพณีวัฒนธรรมของพี่น้องบ้านฝาวเฮานะครับ ต้องกราบขอบคุณหัวหน้าคณะ หัวหน้ากลองยาวทุกหมู่ทุกคณะเด้อนะครับ มาซอย ถือว่าท่านเป็นส่วนหนึ่งของงานประเพณีบุญบั้งไฟบ้านฝาวครับ คันบ่มีพี่น้องบุญก็บ่ใหญ่นะครับ พ่อใหญ่เต่ากำลังแก่เต่าไปโซ่ คนกับเต่าบ่คือกันแต่แบบ สักผู้ใดสิตั้งชื่อลาวว่าพ่อใหญ่เต่า บ่คือกันแต่กับเต่า เต่าแก่เต่า หมู่ 15 ครับ ข้อมูลนะครับ ผู้ถือป้ายหมู่ 15 นางสาวชยานิด ประเสริฐสังครับ ผู้ถือป้ายรำเซิ่ง นางสาวนิตยาพร สิทธิบุรี ผู้อัญเชิญป้ายพระบรมฉายาลักษณ์ และเด็กหญิงกัญญานัท นามสง่า กับเด็กชายอภิวัฒน์ บัวธารา ผู้ถือพานพุ่มครับ อัญเชิญพานพุ่มเด็กหญิงกมลรัตน์ กายบุตร และเด็กหญิงสุวิมล กายบุตร ผู้ได้รับเกียรติเป็นผาแดงปีนี้เด็กชายชินดับใน กาละแสง และเด็กหญิงมิ่งพร สิริบูรณ์ เป็นนางไอ่นะครับ ผู้บริหารจัดการผู้ใหญ่ใจรุ่นทยาล่านะครับ ผู้ใหญ่บ้านอาวุโสสิเกษียณปีนี้ กับผู้ซอยอนง วรรณพฤกษ์ ผู้ซอยบุญเพ็ง สิทธิศาสตร์ครับ ฟ้ากำลังขึ้น กรมอุตุนิยมวิทยาพยากรณ์อากาศว่าวันที่ 9 ฝนสิมาหนักนะครับ ผมก็เลยเว้าให้ฟังว่าพี่น้องว่าฝนสิถิ่มช่วงครับ 2 มื้อ คือมื้อนี้กับมื้ออื่น ผู้ใดเป่งน้ำบ่ทันแล้ว ฟ้าวไปเป่งเด้อ ผู้ใดบ่ทันแก่ไห ผมสิเอาพี่น้องหมู่ 9 หันซุมซ้อมฟ้อนหันไปแก่ไหซอยผม เหลือไหหนึ่งแก่ไหบ่ทันแล้ว พร้อมแล้วไหมครับ หมู่ 15 ครับ พร้อมแล้วค่ะ เอาลูกหลานมา นี่นาแชมป์เก่าของปีที่แล้วนี่ ขบวนบ้านเขาหมู่ 15 พร้อมที่ทำการแสดงแล้วครับ เสียงปรบมือดังๆ ต้อนรับหมู่ 15 ครับ ตอนนี้ถึงหมู่ 15 แล้วนะทุกคน หมู่ 15 บุญบั้งไฟบ้านขวาว ตำบลขวาว อำเภอเสลภูมิ จังหวัดร้อยเอ็ด ในช่วงที่พี่น้องเบิ่ง พี่น้องสามารถยิ้มได้นะครับ พี่น้องอย่าบึ้งตึง พี่น้องอย่าเคร่งเครียดข้างหลัง พี่น้องสามารถยิ้มได้ แล้วก็สามารถตบมือให้ได้ แต่ว่าอย่าฟ้าวเอาเงินไปให้เขา เขาสิหลงคาก่อน แต่ว่าบอกค่ากับว่าจะค่าในช่วงเขาฟ้อน อย่าเขาหลงคาก่อนนะครับ พี่น้องยิ้มให้กำลังใจลูกหลานได้นะครับ พี่น้องเอ้ย มาแล้ว บ้านเขาหมู่ 15 มาฮอดแล้ว เสียงแซวๆ จั่งแม่นม่วน สิได้ชวนพี่และน้องมาอยู่ย้อนฟ้อนใส่กัน มาประชันเสพให้บุญบั้งไฟได้ม่วนซื่น มันสลองคึกคืนสิเป่าไทยผู้อยู่บุญ ขอบันดลไว้ห้ำให้ญาติคนไส้ได้เซ็งสา เทวดาแทนเจ้าให้นำอยู่ทรงแน่นอน ละฝูงผู้คนได้แซ่ ซอบารมีกะลุก เสียงปากโค้งขึ้น คันยอยอของแผ่นดินไทย ละศิลปะไทยยังบ่สิ้น ย้อนพระแม่เพิ่นทรงหนุน พระมหากรุณาธิคุณเอ่ย หาที่สุดบ่มีได้ เพื่อคุ้มครองพ่อวอนไทย ผู้เป็นใหญ่อยู่เมืองบน ละดลบันดาลประทานพร ให้พระองค์เอ่ยเจริญ ริญยิ่งยืนนาน ด้วยเกล้าด้วยกระหม่อมขอเดชะ ข้าพระพุทธเจ้าขบวนรำเซิ้งบั้งไฟ บ้านขวาวหมู่ 15 ขอพระองค์ทรงพระเจริญ เทื่อนั้นเมืองอีสานเกิดแห้งแล้ง พยาธิแผดบ่ริ่งลาม เป็นเพราะการกระทำมนุษย์ดี หนีไปย่องโพธิสัตว์ วัดที่เคยเห็นกับแท้นั้น พากันปาหนอถิ่มปล่อย ใจของแท้ก็เลยน้อย บ่ปล่อยให้ดอกแม่นผล ฝูงผู้คนก็เดือดร้อน ย้อนว่าเหตุที่กล่าวมา จึงได้แปลงเครื่องทรงมา สิบูชาแทนเทิงฟ้า พร้อมทั้งเหล่าเทพา มีผู้ตาและอาหาร ผู้เพิ่นคอยปกปักให้ซุ่มเย็นสู่เมืองบ้าน ขอประทานพิรุณย้อยชะโลมพื้นให้เอาเอา คนอยู่ฝั่งลุ่มใต้ สิได้น้ำมาเฮ็ดนาแน่เด้อ สาธุ ข้าจักถวายยืนน้อม ขอบเครื่องทรงมา ขอบูชายอยก ถึงองค์พญาแทนเจ้า จักบูชาคุณเอา อาหักใหญ่มเหสัก ผู้ปกปักโพยพาย ให้ซุ่มเย็นสู่เมืองบ้าน จาตุรงคบาลเจ้า กะเท่าถิ่นทั้งสี่ พระอินทร์มีฤทธิ์กล้า มาคำเนื้อว่าซอยหนุน ให้มาปุนแปลงบ้าน ได้เฮืองหุงสดใส อันตรายภัยทุกข์ ได้เสื่อมหายเด มาลายเสีย เสียงปรบมือดังๆ ให้กับลูกหลานตัวแทนหมู่ 15 ครับ อ้าว ดีครับ บักหล่าอย่าฟ้าวเมือเด้อ มื้ออื่นไปเป่งน้ำซอยพ่อใหญ่ซะก่อนเด้อ ใครร้าน ไปเป่งน้ำหน้าตมซอยพ่อใหญ่ซะก่อน มื้ออื่นจั่งเมือ ผู้ใหญ่จรูญ ไชยลา ผู้ช่วยบุญเพ็ง สิทธิศาสตร์ ผู้ช่วยรงค์ อรพฤกษ์ครับ ผู้นำหมู่ 15 พร้อมพี่น้องหมู่ 15 ทุกครอบครัว ให้การสนับสนุนนะครับ ลูกหลานที่เป็นตัวแทนนะครับ ขอบพระคุณนางสาวสุภาลักษณ์ สิงห์สุขุม ผู้อำนวยการโรงเรียนวัดศรีทองนพคุณ ประธานคณะกรรมการตัดสินรำเซิ้งปีนี้ สนับสนุนงบประมาณในการจัดงาน 500 บาทนะครับ อ้วนๆ ลูกศิษย์ไปนี่ ลูกศิษย์ไปนี่เลิศชัยนาท ผมไปสอนโรงเรียนที่เลิศชัยนาทปี 2539 อีนางผู้อ้วนอยู่ ม.6 พอดี แต่นี่รุ่นแชมป์กิจกรรมแม่ๆ มวยไทยระดับจังหวัดนะครับ เสียงปรบมือดังๆ นะครับ พี่น้องหมู่ 15 ครับ ต่อไปเป็นหมู่ 8 ครับ ประจำที่นี่เลย พี่น้องหมู่ 8 ครับ พี่น้องหมู่ 8 เตรียมตัว ผู้ใหญ่ชัยชัย เพ็ญศิลา ที่ เอาขยับลงดอกเด้อ อันนี้บั้งไฟหมู่ 15 แม่นบ่ครับ พญานาคพ่นน้ำครับ พ่นน้ำ แต่ว่าอย่าพ่นไปทางหน้าข่อย ขอจัก 2 อาทิตย์เด้อ จั่งตก นี่คือฝีมือล้วนๆ ครับ ของพี่น้องหมู่ 15 นะครับ ของใหญ่ ไส้ใหญ่ หลอดใหญ่ เตาใหญ่ พ่อใหญ่เตา เอาเตาออก เตาออกเด้อ รถชนตายเด้ เอาเตาออกบาดนะครับ ขอบคุณพี่น้องหมู่ 15 ครับ ขอบคุณพี่น้องหมู่ 15 บั้งไฟกับบั้งไฟใหญ่ครับ พี่น้องหมู่ 15 ลงทุนทุ่มเทครับ ปีนี้ครับ บ่ว่าสิเป็นบั้งไฟ บ่ว่าสิเป็นขบวนแห่นะครับ ร่วมแรงร่วมรักสามัคคีนะครับ ผู้ใหญ่จรูญ ไชยลา โชว์ผลงานก่อนสิเกษียณอายุราชการนะครับ เป็นปีสุดท้ายของการเอาบุญบั้งไฟของผู้ใหญ่จรูญ ไชยลานะครับ ทุ่มเททุ่มทุนนะครับ นี่คือบั้งไฟใหญ่ ปีนี้โชคดีครับ ปีนี้ฝนบ่ตกนะครับ บั้งไฟทุกบั้งสามารถเข้าโรงเรียน เข้าสนามได้นะครับ ปีนี้ให้พี่น้องได้ชมความงดงามของศิลปะของบั้งไฟนะครับ นี่คือพญานาคเล่นน้ำ นี่คือบั้งไฟใหญ่นะครับ ปีที่แล้วบั้งนี้ได้ที่ 3 ครับ ปีนี้ ปีที่แล้วครับ ปีที่แล้วบั้งที่อยู่ต่อหน้าท่านผู้ชมได้ลำดับที่ 3 ของการประกวดนะครับ ปีนี้มาใหม่นะครับ กรรมการก็ชุดเก่านะครับ รอฟังว่าผลการตัดสินเป็นจังได อันนี้ตัวแทนหมู่เลยตัวนี้ นี่ก็คือสีสันของบั้งไฟเนาะ สุดยอด นี่ผู้มีพระคุณของข่อยนี่ ส่งปุ๋ยไปฮอดทงนี่นี่